హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీ ఎలక్ట్రికల్ వర్క్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఈ వీడియోలో నేను మీకు సిరీస్ టెస్టింగ్ బోర్డ్ని ఉపయోగించి మనం ట్యూబ్లైట్, సాల్డరింగ్ రాడ్, అలాగే మీకు ఎలక్ట్రానిక్ చోక్, కెపాసిటర్స్, అలాగే మీకు బల్బ్స్ అనేవి నేను మీకు ఎలా చెక్ చేయాలో ఈ వీడియోలో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. మీకు ఈ వీడియోలో నేను ప్రాక్టికల్గా చేసి చూపిస్తాను ఏ విధంగా అయితే చెక్ చేయాలో. ఇప్పుడు మనం సిరీస్ టెస్టింగ్ బోర్డ్ ఉపయోగించి ట్యూబ్లైట్ అలాగే మిగిలినవి ఎలా చెక్ చేయాలో చూద్దాం. సిరీస్లో చెక్ చేస్తాం. మనం ఎప్పుడన్నా ఏమైనా చెక్ చేయాలంటే సిరీస్లోనే చెక్ చేయాలి. చూడొచ్చు, బల్బ్ అనేది వెలుగుతుంది. ఇప్పుడు మనం ట్యూబ్లైట్ ఉన్నటువంటి ఈ రెండు పిన్స్ కి కనెక్ట్ చేయాలి. మీకు బల్బ్ అనేది వెలుగుందంటే ఈ ట్యూబ్లైట్ అనేది పనిచేస్తుంది. మీకు లోపల ఫిలమెంట్ అనేది ఉంటుంది ట్యూబ్లైట్ లో. ఒకవేళ బల్బ్ అనేది వెలగపోయింది అనుకో, కంటిన్యూటీ బల్బ్ అనేది మనకు ఆ ఫిలమెంట్ అనేది కట్ అయిపోయిందని అర్థం. ఇప్పుడు మనకి ఇలాగే ట్యూబ్లైట్ కి అటుపక్క ఉన్నటువంటి 2 పిన్స్ కూడా చూడాలి. మీకు అటుపక్క ఉన్న 2 పిన్స్ కూడా పెట్టాను, మీరు చూడొచ్చు. ఇప్పుడు మనం ఒకసారి సిరీస్ లో ఒకసారి చెక్ చేద్దాం. మామూలుగా బల్బ్ వెలుగుతుంది. ఇప్పుడు చూడొచ్చు, బల్బ్ అనేది వెలిగింది అంటే మనకి ట్యూబ్లైట్ అనేది పనిచేస్తుంది. ఇప్పుడు మనం కెపాసిటర్ అనేది ఎలా చెక్ చేయాలో చూద్దాం. ఇప్పుడు మనం కెపాసిటర్ పెట్టి చూద్దాం. మీరు చూసారు, కెపాసిటర్ అనేది సిరీస్ లో చెక్ చేయాలి. ఎప్పుడైనా సరే మీకు ప్యారలల్ లో చెక్ చేస్తే కెపాసిటర్ అనేది చేతిలో పేలిపోయే ప్రమాదం ఉంటుంది. ఎప్పుడైనా సరే వీలైనంత వరకు సిరీస్ లోనే చెక్ చేయడానికి చూడండి. ఇప్పుడు మనకి కెపాసిటర్ అనేది డిమ్ గా వెళ్తుందంటే కెపాసిటర్ పనిచేస్తుందని. ఇప్పుడు మనం కెపాసిటర్ ని షార్ట్ చేయాలి. చూసారా, సౌండ్ వచ్చింది అంటే లోపల స్టోర్ అయినటువంటి ఎలక్ట్రాన్స్ అనేవి డిశ్చార్జ్ అయిపోయాయి. ఒకవేళ మీకు కెపాసిటర్ షార్ట్ చేయకుండా మీరు ఆ టెర్మినల్స్ పట్టుకుంటే మీకు షాక్ కొడుతుంది. ఒకవేళ మీరు కెపాసిటర్ ని షార్ట్ చేయకుండా మీరు పక్కన పెట్టేసిన 1-2 నిమిషాల తర్వాత అందులో ఉన్నటువంటి ఎలక్ట్రాన్స్ అనేవి డిశ్చార్జ్ అయిపోతుంది. నో ప్రాబ్లం. మనం ఎల్ఈడి బల్బ్ అనేది చెక్ చేద్దాం. మీరు చూడొచ్చు, టెస్టింగ్ పని చేస్తుంది. ఇప్పుడు మనం బల్బ్ పెడుతున్నాం. మీరు చూడ బల్బ్ అనేది వెలుగుతుంది. మీకు ఇక్కడ సిరీస్ టెస్టింగ్ బోర్డ్ అనేది ఎందుకు వెళ్ళలేదండి, మీకు ఎల్ఈడి బల్బ్ వచ్చి 9 వాట్, మీకు ఈ బల్బ్ వచ్చి 100 వాట్, అందువల్ల మీకు వెలగలేదు. ఎందుకంటే ఈ బల్బ్ తక్కువ కరెంట్ తీసుకుంటుంది, ఈ బల్బ్ అనేది ఎక్కువ కరెంట్ తీసుకుంటుంది, అందువల్ల మీకు ఫిలమెంట్ కూడా ఆన్ అవ్వలేదు బల్బ్ లోపల. ఇప్పుడు మనం సాల్డరింగ్ రాడ్ అనేది చెక్ చేద్దాం, ఎలా పనిచేస్తుందో లేదా, లేకపోతే కంటిన్యూటీ ఎక్కడన్నా ఆగిపోయిందేమో చూద్దాం. ఫిలమెంట్ అనేది పనిచేస్తుందో లేదో చూద్దాం. చూడొచ్చు, బల్బ్ అనేది చాలా డిమ్ గా వెలిగింది. మీకు ఈ సాల్డరింగ్ రాడ్ వచ్చి వోల్టేజ్ అనేది 25 వాట్, అందువల్ల మీకు అంత డిమ్ గా వెలిగింది. ఇప్పుడు మనం ఈ పైన ఎర్త్ పిన్ నుంచి సాల్డరింగ్ రాడ్ బాడీ గెట్ చూద్దాం వస్తుందో లేదో. సాల్డరింగ్ రాడ్ బాడీకి అలాగే మనం ఎర్త్ పిన్ కి కనెక్ట్ చేస్తే కంటిన్యూటీ అనేది మనకి ఇందులో ఎర్త్ అనేది పనిచేస్తుంది. ఇప్పుడు మనం 35 వాట్ సాల్డరింగ్ రాడ్ అనేది ఎలా చెక్ చేయాలో చూద్దాం. ఈ 35 వాట్ సాల్డరింగ్ రాడ్ అనేది పనిచేయట్లేదు, అందువల్ల మీకు కంటిన్యూటీ చూపించడం లేదు. మీరు చూడొచ్చు. ఈ ఫ్యాన్ రెగ్యులేటర్ అనేది చూద్దాం. ఇప్పుడు మీకు ఫ్యాన్ రెగ్యులేటర్ అనేది ఆఫ్ లో పెట్టాను, 0 పనిచేయట్లేదు. అదే మనం 0లో పెట్టాం కాబట్టి పనిచేయట్లేదు. మనం ఇప్పుడు 1లో పెడదాం. చూడొచ్చు, 1లో మనకి డిమ్ గా వెలుగుతుంది బల్బ్ అనేది. మనం 2లో పెట్టి చూద్దాం. చూడొచ్చు, కొంచెం బ్రైట్నెస్ అనేది పెరిగింది. బల్బ్ అనేది 2 కూడా మనకి పనిచేస్తుంది. ఇప్పుడు మనం 3లో పెట్టి చూద్దాం. రెగ్యులేటర్ లో 4 స్టెప్స్ వరకు ఇచ్చారు. ఇప్పుడు 3లో పెట్టాం రెగ్యులేటర్ అనేది. ఇప్పుడు చెక్ చేసి చూద్దాం 3 అనేది పనిచేస్తుందో లేదో. చూడ 3 కొంచెం బ్రైట్ గా వెళ్ళింది 2 కన్నా. 3 కూడా పనిచేస్తుంది. ఇంకా మనకి లాస్ట్ ఇంకా 4 ఉంది. ఇంకా 4లో పెట్టాం. ఇప్పుడు మనం 4లో కూడా చెక్ చేద్దాం. మీరు చూడొచ్చు, 4లో ఇంకా పూర్తి బ్రైట్ గా వెళ్ళింది బల్బ్. ఈ విధంగా మనం రెగ్యులేటర్ అనేది చెక్ చేయాలి. మనం ఒక వైర్ లో కంటిన్యూటీ అనేది పనిచేస్తుందో లేదో చూద్దాం. ముందుగా నేను సిరీస్ లో ఉంది, చూద్దాం సిరీస్ పనిచేస్తుందో లేదో. ముందుగా పనిచేస్తుంది. ఇప్పుడు ముందుగా నేను గ్రీన్ కి పెడుతున్నాను. ఈ గ్రీన్ కలర్ వైర్ కి చూసారు కదా, గ్రీన్ కలర్ వైర్ పనిచేస్తుంది. ఒకవేళ బల్బ్ వెళ్ళకపోతే మధ్యలో ఈ వైర్ అనేది ఎక్కడో కట్ అయిపోయిందని అర్థం. అలాగే మనకి ఇప్పుడు రెడ్ కి చూద్దాం పనిచేస్తుంది. రెడ్ కి అలాగే బ్లాక్ కి చూద్దాం పనిచేస్తుంది. ఒకవేళ వైర్ అనేది మధ్యలో ఎక్కడైనా కాలిపోయింది అనుకోండి, ఫర్ సపోజ్ మనం గ్రీన్ కి మిగిలిన బ్లాక్ రెడ్ కి పెట్టి చూడాలి. ఒకవేళ గ్రీన్ కి పెట్టి మిగిలిన రెడ్ బ్లాక్ వస్తుందంటే ఫ్రెండ్స్ మధ్యలో వైర్ ఎక్కడో కాలిపోయి షార్ట్ అవుతుందని అర్థం. ఈ విధంగా మనం కంటిన్యూటీ అని చూడాలి. అలాగే గ్రీన్ అవడానికి కదా బ్లాక్ పెట్టి మిగిలిన వైర్స్ కూడా చూడాలి. బ్లాక్ వస్తుంది, మళ్ళీ గ్రీన్ కి రావట్లేదు. ఇప్పుడు మనం రెడ్ కి పెట్టి రెడ్ కి అలాగే బ్లాక్ కి గ్రీన్ కి పెడితే రాకూడదు. అంటే ఈ కేబుల్ అనేది పర్ఫెక్ట్ గా పనిచేస్తుంది. అప్పుడు మనం ఎలక్ట్రానిక్ చోక్ అనేది ఎలా చెక్ చేయాలో చూద్దాం. మనకి ఎలక్ట్రానిక్ చోక్ లో 2 బ్లాక్ వైర్లు అలాగే 2 వైట్ వైర్లు ఉంటాయి. మనం వాటిని ఏం చేయాలంటే ఈ 2 వైట్ వైర్స్ ని కలపాలి. మనకి ట్విస్టింగ్ చేయాలి. అలాగే 2 బ్లాక్ వైర్స్ ని మనం కలిపి ట్విస్టింగ్ చేయాలి. ఇప్పుడు మనకి ఇన్పుట్ ఫేజ్ న్యూట్రల్ ఉంటుంది కదా, ఈ ఇన్పుట్ ఫేజ్ న్యూట్రల్ కి మనం కంటిన్యూటీ అనేది చెక్ చేయాలి. ఇప్పుడు మీరు చూడొచ్చు, అప్పుడు సిరీస్ టెస్టింగ్ బల్బ్ అనేది ఆన్ చేసి పనిచేస్తుంది. ఇప్పుడు నేను కంటిన్యూటీ పెట్టి చూస్తాను. చూడొచ్చు, బల్బ్ అనేది డిమ్ గా వెలుగుతుంది అంటే మనకి చోక్ అనేది పనిచేస్తుంది. ఒకవేళ వెలగట్లేదు అనుకోండి బల్బ్ అనేది, అప్పుడు లోపల చోక్ లో ఎలక్ట్రానిక్ చోక్ లో ఎక్కడో సర్క్యూట్ అనేది ఓపెన్ అయిపోయిందని అర్థం. అందువల్ల అప్పుడు మనకి ఎలక్ట్రానిక్ చోక్ అనేది పనిచేయడంగా మనం ఎలక్ట్రానిక్ చోక్ అనేది చెక్ చేయాలిగా మనం టెస్టింగ్ బోర్డు ఉపయోగించి సిరీస్ ద్వారా మనం ఈ విధంగా చెక్ చేయాలి. వీడియో మీకు అర్థమైంది అనుకో. చూసారు కదా ఫ్రెండ్స్, సిరీస్ టెస్టింగ్ బోర్డ్ అనేది ఉపయోగించి ట్యూబ్లైట్, మీకు సాల్డరింగ్ రాడ్, బల్బ్స్ అలాగే మీకు
కెపాసిటర్స్ అనేవి ఏ విధంగా చెక్ చేయాలో మీకు అర్థమైంది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలాగే మన ఛానల్లో మరిన్ని ఎలక్ట్రికల్ వీడియోస్ అనేవి వస్తూనే ఉంటాయి. అంతేకాకుండా మన ఛానల్లో ఉన్నటువంటి ఎలక్ట్రికల్ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఈ వీడియోకి ఇంతే. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.